আসসালামু আলাইকুম ভিউয়ার্স, আইজ আমরা কালীগঞ্জর উদ্দেশ্যে রওনা দিছি। মেশিন নাও এখান বড় কষ্ট করি পাইছি, বাক্কা সময় দম লইয়া। আপনাইনতর কষ্টর গেছে আমরার কষ্ট ইতা কিচ্ছু নাই, কিন্তু যারা মানে পানিত আছইন বর্তমানে, এরার কষ্টর গেছে। এরার কষ্টর গেছে। আর মেশিন নাও ড্রাইভার অকলর লগে বা বর্তমানকুর যে মাঝি ভাই অকলর লগে বাক্কা দামাদামি করা লাগে, বাক্কা হেরান অই গেছি তান লগে দরদাম করিয়া। কিন্তু দেখ, দামাদামি ওটার লাগি করা লাগে, কারণ মজবুরির ফায়দা উঠানি লাগে যেন, বুঝছইন না? ইখান বুঝতে চাইন না যেন মানুষ বহুত কষ্টে আছইন, আর এরার কাছেও গিয়া আমরা পৌঁছিতাম। একটু আন্ডারস্ট্যান্ডিংয়ের মাধ্যমে, একটু কম দামর মাধ্যমে মানে যাইন না। তিন চাইর ডাবল ভাড়া চাইলে। ডাবল চাইলে। বর্তমানে আমরা যে নাওত, ও মাঝি ভাইয়ে পইলা আমরার গেছে 4000 টেকা ভাড়া চাইছইন। পরে আমরার অনো খানিশালীর এক ভাইয়ে আমরার গেছে হেল্প করিয়া, তাইন মাঝে মাতিয়া 800 টেকা ফিক্সড করিয়া দিছইন। জাস্ট আমরারে কালীগঞ্জ পৌঁছানি। খানো 4000 টেকার খানো 800 টেকা। ও ভিউয়ার্স অকল আপনারা বুঝউক্কা। ও সিচুয়েশনো মাঝি ভাই অকল বর্তমানে মনো কররা ও এক সুযোগ পাইছি। আর যা কামাইতাম পারি বছর। এটা ঠিক নায়, মজবুরির ফায়দা উঠানি ঠিক নায়, বুঝছইন না? চলো আল্লাহর হাওলা, একটু পরে রওনা দিলাইমু। ওখানো আমরার কিছু ভিউয়ার্স অকলে অপেক্ষা কররা, তাইন তাইন আমরারে হেল্প করবা। আর আমরা তো আজকে দুই টিম অইয়া আইছি, এক টিম গেছইন গিয়া আলাদা করিবা, তান তান লগে হবায় দি, আর আমরা তিনজনে মিলিয়া হবায় দি। আনিপুর সাইডো মনে হয় গেছইন, তাইন আনিপুর সাইডো গেছইন। বড়ুয়ালা। বড়ুয়ালা। নৌকা ফটো লাগি গেছে, বুঝছো না নি? একটু পাতলা না অইলে পাস অন না। ছোট নৌকা অইলে ঠিক আছে, এখান তো মেশিন নৌকা, ওইখানে কি আর অইব? বড় সমস্যা। ওইখান কিলা পাস করতে? কিলা পাস করতে? হ্যাঁ, কোন দিকে ইচ্ছে? দাও, ধাক্কা দাও। না, আগে বাসু, বাসু, ভালো বাসু। আগে বাসা। চেষ্টা করি বাসা ইয়ে করতে। জি, আমরা এখন কালীগঞ্জ আইয়া মেশিন নাও থাকি লামিয়া আত নাওত আইছি। আর আমরা ও হুজুররে পাইছি। আর আগে লুকমান বওয়াত আছইন, আর ও আর একজন আমরার। আর লুকমান ভাইয়ে খুব ডরাইতরা। লুকমান ভাই, আর আইজকুর নাও ইখান আপনারে কিতা কইতাম, ও দেখউক্কা, পানির থাকি মাত্র 1-2 ইঞ্চি উপরে আর পুরা full load, full load নাও আর। ইয়া আল্লাহ, কালীগঞ্জর অবস্থা দেখউক্কা। এক ঘরর ভিতরে কতখান পানি, আর মানুষ বহুত বেশ আছলো, বেড়াদি চাইতে সিন মিলের। ও দেখউক্কা, মানুষর টয়লেটর অবস্থা, কিলা টয়লেট কররা আল্লায়ও জানইন। আমরা ওলা বাটে আমরা দাঁড়ো আইবা জ্বালা, আমরারে সইন না। আল্লাহ, আল্লাহ বাঁচাইতা। ইস, মানষে বহুত কষ্ট, বহুত কষ্ট করি নিতরা। ও দেখউক্কা পানিত। ইয়াল্লা, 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 ইয়াল্লা। ও দিলাক কথা রে, এক টুঙ্গা। অয়। টাইটেন দিলা তো, রমজান আতার কথা টাইটেন দিলা, তাই দিলাইব। আমরা জোর করিব। বিসমিল্লাহির রহমানির রহিম, আস্তে আস্তে। চলো কা। তারা দেখো কয়টা বাড়ি ঘরর অবস্থা। ইয়া আল্লাহ। লামিয়া দে, উবাইয়া দে, আতো দিবার লাখ জাগা নাই। নৌকা থাকি নৌকাত পাস করা চলের। বহুত রিক্সো আজকু আমরা পুরা দিন নৌকাত। কেমনে হুজুর? আপনে দিলাইবা, হ্যাঁ? আপনে ওগুনতা আতে আতে বসাইয়া দিবা। ও চাচিরে দিলাউক্কা ওগুত। ও করে দিলাও। ইটা গো, আল্লাহ ওয়াস্তে দিছইন কিছু ভিউয়ার্স অকলে আমরা, বুঝছইন না নি? রিলিফ নাই, রিলিফ নাই, আল্লাহর ইটা রিলিফ না, সরকারি না গো। তো ভিউয়ার্স, ব্যাপার অইছে গিয়া পুরা এলাকা পানিয়ে বুড়াইল, কয়েকটা বাড়ি বাদে। তো আমরা সম্ভব অইছে না যেন সব বাড়িয়ে বাড়িয়ে গিয়া ত্রাণ সামগ্রী পৌঁছানির। তার লাগি আমরা মানে কিছু বাড়ির মানুষ মিলাইয়া এক এক জাগা জমা করিলিছি, তিন চাইর জাগা জমা করছি। তো ইখানো আমরা আইছি এক বাড়িত, ইখানো আমরা সামান্য নাস্তা করছি। আর পুরা বাড়ির মানুষ বা আশপাশর বাড়ির মানুষ আপনাইন দেখছইন অখানো আইছইন সারা। তো বেশি কিছু আমি না কই, তান তানরে কইমু, আপনাইন এই যে অবস্থা বর্তমানে, এই অবস্থাত কিরকম দিন যাপন কররা বা কেমন কষ্ট অর বা কিতা কিতা অসুবিধার সম্মুখীন অইছইন, আপনারা যদি একটু শেয়ার করেন তাইলে অনেক খুশি অইমু আমরা। আসসালামু আলাইকুম। প্রথমে আমি বরাককণ্ঠ পরিবাররে আমি ধন্যবাদ জানাইয়ার যেন অত কষ্ট করি ইখানো তাইন তাইন আইছইন। ইখান অইলো গিয়া দক্ষিণ করিমগঞ্জ সমষ্টির জনকল্যাণ জিপি জোরকান্দি ওয়ার্ড, 2 নম্বর ওয়ার্ড, জোরকান্দি নাম। আমরা ইখানো তো রাস্তাঘাটও নাই। 1 নম্বর ব্যাপার অইছে গিয়া রাস্তাঘাটও নাই। একবারে খরা সময়, হুকনা সময় আইলে প্রায় অন থাকি আটিয়া যাওয়া লাগবো, প্রায় 3 কিলোমিটার আটিয়া গিয়া তুমার গাড়ির রাস্তাত গিয়া হামানি লাগে। আর এখন তো পানি অইছে, প্রত্যেকবার বলা পানি অওয়ার বাদে অউ রকম অয়। আর এখন তো আরও কিছু বেশ অইছে, প্রায় সব পরিবার ইতা ডুবাইল, প্রায় চাইর পাঁচ পরিবার বাদে। বিশেষ করি অইছে গিয়া আমরা ইখানো, আমরা তো লোকাল এমএলএ সাব, তাইন তো আর একবার তার আইছইন না, জিলা পরিষদও আইছইন না, প্রেসিডেন্ট সাবও আবার আইয়া কুনু খয় খবর করছইন না। আর এমএলএ সাবে তান কুনু প্রতিনিধিও দিছইন না, তান তরফ থাকি কুনু মানুষও দিছইন না। কেউ কেউরে দিয়া কিচ্ছু করতে পারে না, কিন্তু একবার তা অখানতা অইতো আছলো, একবার তা আইয়া তাইন একবার আইয়া মানে খবর করতা আছলা, খবর করতা যদি তাহলে আমরা দুখটা ইয়ে অইলো নে। এর কারণে তান গেছে আরজ করিয়ার, যদি মনো কয়, একবার অবাদে আপনে দেখইন জানি, তো আপনারও ফায়দা অইবো, হকলরও ফায়দা অইবো। আর সরকারি রিলিফ আপনার গেছে আইছে নি কিচ্ছু? আমরার সরকারি রিলিফ সরকারি রিলিফ আইছে ইনশাল্লাহ, মেম্বারে আনিয়া বাটাইয়া দিছইন। কতখান করি পাইছলা আপনি? আজকে সকালে ইতা মাতিলে কুনু অসুবিধা নাই, আর এখনকুর জমানাত ইতা লুকাইবার কুনু কিছু নাই। আপনাইন আইছইন, আপনাইনতরে সর্বপ্রথম আমরার গ্রামর পক্ষ থাকিয়া ধন্যবাদ জানাই, কারণ অত দূর অইতে বাড়িগ্রাম তনে আপনাইনতে বহুত কষ্ট করি আইছইন। এখন আপনে আমরারে কইছইন যে আমরার ইনো সরকারি কুনু রিলিফ আইছে নি, আজকে রিলিফ দিছইন, চাউল প্রায় দিছইন 2 কেজির মতন অইবো, আর ডাইল মোটামুটি 250, এক পরিবারে খাইতে পারতো না, অউ শেষ। গতদিন দিছইন লবণ 1 কাপ, অউ অলা পাইয়া যাইয়ার হেরে হেরে দেইন, তাও ইতা মনো কয় এক এলেটর ওটা মনো কয় তিন চাইরটা করি দেইন। আপনাইনতে তো আলহামদুলিল্লাহ তো দেখাইবার কিছু নাই, বহুত শুক্রিয়া। সাত পরিবারে 500। আর ই যেন পরিস্থিতিত আমরা আছি, ই পরিস্থিতিত আপনাইনতে আমরারে যেন আইয়া যেন দেখা সাক্ষাৎ করছইন, আমরা পাওয়া আর আমরা যেন আপনাইনতরে কিছু দিমু, ইতা কিছু নাই। দেখা সাক্ষাৎ করছইন, ওগু সবচাইতে বড়। রাজনীতি দল অকল কেউ আইছলা নি? রাজনীতির দল অকল খানো পাইতা পানি। না, ভোট আইলে আইবা, ভোট আইলে, এখন নাই, এখন নাই। ইতা পাইবার কথা নাই। তো ভিউয়ার্স, আপনারা তো দেখলা, আমরার ই গাঁওর হামসায়ার মানষে কিতা কইলা না কইলা, আপনারা তো হুনছইন। কিন্তু সত্যি কথা যেটা দেখিয়া খুব কষ্ট লাগের, আমরা যে ঘুরিছি প্রায় 2-2.5 ঘন্টা নাওয়ে ঘুরিছি, বহুত জাগায় জাগায় গেছি। আর এখনো ইনো বাদে কয়জন জমাইল, আমরার হুজুরে ফোন করি কয়জনরে জমাইছইন, জমানির কারণে অনো এক জাগাত আমরা বলে সাত পরিবাররে আমরা অনো দিলাইয়ার। আর বাকি আরো আগেদি যাইমু, আরো গিয়া দিমু, আপনারা লগে থাকবা। ও, ইটা সারা বুড়াইলা আসো, দিয়র ভাই। আর ইগোর মানুষ আছে। ইগোর মানুষ কোন? ও, জটান দিলাও। ও, জটান দিলাও। ওগুড়ান দাও, কোয়া। জি। ফুরকির উপরে আড়ি বর্তমানে আমরা। হ্যাঁ? ফুরকির উপরে। জর। ও, এখন রাখি দাও। ও, দিলওয়ার। বড় দাও। এরে, বরাক কণ্ঠ চ্যানেল আছে। ইটা বাড়িগ্রামের ইগুলা, অন্তা ইগুলা আইছে। কয়টা হুজুর? এনো যাও, আপনি শেষ। বড় বান্ডে এগো, আর আপনার এগো, আর দেখা বলো। ঠিক আছে? ও, আর এগো দিলাম। হাও, যাও। আদর মাও। হাও, হাও। ও, আর এগো দিলাম। আর আছে হুজুর? না, না। তোমরা তো, কোন খে? আজি নানি? সাবুদ্দিন দা। ও, ওই না, ওই না, সাবুদ্দিন দা। ও শেষ। না, আপনি, আপনি, আপনি। ভাই, এটা তো তারা ইয়ে আছে। ও দিলাও। ও দুইটা নেও, আর আপনার এরিয়া আইবা, আরো দুইটা নিবাই। বাদ দেও, বাদ দেও। ও, আমার ও চাচা আইতরা। রাশিম চাচা, আও, নেওয়া যা। ও স্যার। তুমি ওকে তো যাও, তুমি নিবা গিয়া। সানই তারা রুকো। এরে, বেড়াইতে লাগি দোয়া করবো। এখন তুমি জানো নি কিতা, শুনি যাও, তুমি জানো নি কিতা? তাইন তাইনর একটা ইউটিউব চ্যানেল আছে, বরাক কণ্ঠ। তাইন তাইনর ভিউয়ার্স আছে বারা। ও এরা দিয়া সাহায্য করে, তাইন তাইন আমরা দিতে আই। জুতো, জুতো, টাইট করে ধরিও, ওজন আছে। ঠিক আছে, কিন্তু আটক দিলে ভালো আসতো। হয়ে গেছে, 7টা, 7টা হয়ে গেছে। জি, মেসাব, আপনে ওগুনতা ফসাই লিবা জাগাত।